세계에서 제일 작은 나라는 어디일까? 세계에서 제일 작은 나라 탑10. 9위 몰타 약 316위. 9위 몰디브 몰다이브즈 약 302. 8위 세인트 키츠 네비스 SAINT 키츠 언드 네비스 약 261위. 7위 마셜 제도 마셜 아일런즈 약 181위. 6위 텐슈타인 리턴스타인 약 162. 5위 산마리노 샌 머리노 약 61위. 4위 투발루 약 26위. 3위 나우루 NAURU 약 21위. 2위 모나코 마노코 약 2.02. 1위 바티칸 시국 베티컨 시티 약 0.442. 세계에서 제일 작은 나라를 알아봤어. 또 궁금한 거 있으면 댓글로 알려줘.